အားလုံးပဲမင်္ဂလာပါခင်ဗျာကျွန်တော်တို့ရဲ့မင်းသိင်္ဂါ channel ကနေပြန်လဲကြိုဆိုလိုက်ပါတယ်ကျွန်တော်တို့ရဲ့မင်းသိင်္ဂါ channel ကနေဒီနေ့တင်ဆက်ပေးမယ့်အကြောင်းအရာတော့ဆရာကြီးစံစာနီဘိုးရဲ့ဆယ်ရက်စာထူးခြားပြည့်စင်ဟောစဉ်ကြီးကိုတင်ဆက်ပေးမှာပဲဖြစ်ပါတယ်ခင်ဗျာတနင်္ဂနွေနေ့မွေးသူအားလုံးမင်္ဂလာပါ2023ခုနှစ်စက်တင်ဘာလ22ရက်နေ့ကနေ31ရက်နေ့အတွင်းကာလဟာထူးထူးခြားခြားကောင်းတဲ့ကာလတစ်ခုဖြစ်ပြီးတော့ရည်မှန်းချက်ထားသမျှအောင်မြင်မယ်ငွေချေလုပ်ငန်းစီပွားဘဝအချမ်းစီရည်မှန်းချက်မှန်သမျှအောင်မြင်တိုးတက်ခြင်းအစဉ်ပြေခြင်းကံကောင်းခြင်းကိုကြုံမယ်မိကောင်းဆွေကောင်းထောက်ကူရမယ်မေတ္တာရေးကံကောင်းမယ်အလုံးမရှိသူလောရရရှိသူတိုးတက်မယ်ဝင်ဝင်စီပွားဥစ္စာဖွံ့ဖြိုးတိုးတက်ခြင်းကိုကြုံမယ်ဘေးဒီမေးခြင်းတဲ့အကြောင်းလေးပေါ်လာရင်ဒီစံစာနေပွဲ application ကိုအသုံးပြုပြီးတော့မင်းများလက်ယုံနဲ့ကိုယ်တိုင်ကိုကြလူတွေလာမင်းတဲ့အတွေ့အကြုံမျိုးရရှိအောင်စူးစမ်းပေးထားတယ်။ဒါကြောင့်စံစာနေဖို့ application ကိုယုံကြည်စွာသုံးချနိုင်ကြောင်းတင်ပြပါမယ်။၂၀နှစ်ရည်နေမှာအရာရာဆင်ပြေခြင်းကံကောင်းခြင်းတွေနဲ့ထူးထူးခြားခြားကောင်းခြင်းတွေကြုံမယ်။၂၃ရည်နေဟာမြမလ9ရည်နေနဲ့စနေနေ့နဲ့တိုက်တဲ့9စနေနေ့ရဖြစ်တယ်။ထူးခြားသောကောင်းခြင်းကံနဲ့တိုးတက်ခြင်းရနိုင်သလိုအဋိဌံဝင်၍ကောင်းသောနေ့ဖြစ်တယ်။24ရက်နေ့မှာရံတိုက်ခံနဲ့ရှင်ပြီးလိုအပ်တတ်တယ်။25ရက်နေ့ကထူးထူးခြားခြားကောင်းခြင်းနဲ့တိုးတက်ခြင်းတွေကိုရရှိနိုင်တယ်။26ရက်နေ့ထူးထူးခြားခြားကံမြင့်တဲ့ပြင်ပြောင်းလဲတွေတိုးတက်မှုတွေအကောင်းတယ်။ည9နာရီချိန်ကနေ9နာရီ53မိနစ်အတွင်းမှာထူးထူးခြားခြားငွေကြေးစီးပွားဘဝတိုးတက်မှုတွေကိုဖန်တီးနိုင်ခြင်းကြောင့်ပဲ28ရက်နေ့ကတော့လက်လာပါဥစ္စာဒနာဖွံ့ဖြိုးတိုးတက်တယ်။28ရက်နေ့ဟာကောင်းသောကံပွင့်ခြင်းရှိမယ်အပြိုင်တိုက်ခံတဲ့တော့ထိတိုက်တွေ့မယ်။29ရက်နေ့ဟာလာပြင်းနေ့ဖြစ်တယ်တော်သလင်းလာပြင်းနေ့ဖြစ်တယ်။လာပြင်းနေ့နဲ့တောက်ချနေ့နဲ့တိုက်တဲ့အတွက်အနေကစားတင်ခြင်းနဲ့ပတ်သက်တဲ့ကုသိုလ်ကောင်းမှုကိုဆောင်ရွက်ပါ။30ရက်နေ့မှာတော့ပေါ်ပေါက်တဲ့ခွင့်ရည်တွေကိုလက်တွေ့သုံးချပြီးတော့အောင်မြင်မှုစစ်စစ်ရရှိမယ်။ကြာသပတိနေ့ပုံထုနေင်္ဂါနေ့မွေးသူတွေကောင်းကျိုးပေးတယ်။တနင်္လာနေ့သောကြံနေ့မွေးသူများကြောင့်စိတ်နောက်ဆယ်လေးတွေဖြစ်တတ်တယ်။369ခန်းနေ့အကျိုးပေးပါတယ်။အပြာရောင်ပန်းရောင်နုနေရောင်တို့ကိုသုံးပြီးတော့အလိုရှိရာကိစ္စများဆောင်ရွက်ပါ။အဖြူရောင်ပန်းခွင်တို့ကိုဖျားကတ်လူ၍လိုရာဆူတောင်းခြင်းဖြင့်ဆူတောင်းပြေပါလိမ့်မယ်။ကျေးဇူးတင်ပါတယ်။တနင်္လာနေ့မွေးသူအားလုံးမင်္ဂလာပါ2023 September 22ရက်နေ့ကနေ30ရက်နေ့တော်တွင်မှာအရာရာအောင်မြင်ခြင်းတိုးတက်ခြင်းရှိမယ်။ရှင်ပြိုင်မှုအောင်မြင်မယ်။ငွေကြေးစုဆောင်းရန်ခဲ့မယ်။လုပ်ငန်းချဲ့ထွေရေးကြိုးပင်းမယ်။ရှင်ပြိုင်မှုအောင်မြင်မယ်။ဘေးဒီမေးခြင်းတဲ့အကြောင်းလေးပေါ်လာရင်ဒီစံစာနေဖို့ application ကိုအသုံးပြုပြီးတော့မင်းများလက်ယုံနဲ့ကိုယ်တိုင်ကိုကြလူတွေလာမင်းတဲ့အတွေ့အကြုံမျိုးရရှိအောင်စူးစမ်းပေးထားတယ်။ဒါကြောင့်စံစာနေဖို့ application ကိုယုံကြည်စွာသုံးချနိုင်ကြောင်းတင်ပြပါမယ်။22ရက်နေ့ဟာကိုယ့်အတွက်အထူးကောင်းတဲ့နေ့ဖြစ်တယ်။23ရက်နေ့ကိုယ်စနေနေ့ရဖြစ်တယ်။ဘာသာရေးဆိုင်ရာမြင့်မြတ်တဲ့ကိစ္စဆောင်ရွက်ပါ။အလုပ်တွေမှာတော့တိုက်ခန့်ရှိနေမယ်။24ရက်နေ့ထူးထူးခြားခြားကောင်းသောကံနဲ့တိုးတက်ခြင်းတွေရှိတယ်။အရာရာစင်ပြေသောအနေအထားနဲ့တည်လံပွင့်မယ်။25ရက်နေ့မှာအယဝင်းနဲ့ဆက်ဆက်ပြီးလုပ်တယ်လို့အကျိုးပေးတယ်ဘဝတည်လံပွင့်မယ်။26ရက်နေ့ငွေကြေးကံလက်လာပါကံထူးကောင်းတဲ့ညာ9နိုင်နဲ့9နိုင်53အတွင်းမှာဒနာသိတိနဲ့ကံဆန်းရှင်တယ်။ငွေဆက်ကူတရွဲ့အမွေးနံသာပြန်ပြီးတော့ပိုက်ဆိုင်တဲ့တဲပါ။အဲ့ဒီအချိန်မှာဆောင်ရွက်ပါ။29ရက်နေ့မှာရန်နဲ့ရှင်ပြီးလောအပ်တတ်တယ်ပြီးမှအစဉ်ပြေသွားမယ်။28ရက်နေ့ကတော့အရာရာအစဉ်ပြေခြင်းကံကောင်းခြင်းတိုးတက်ခြင်းတွေရှိပြီ။29ရက်နေ့လာပြင်းနေဖြစ်တယ်။တောက်ချာနေလာပြင်းနေတိုက်ဆိုင်နေ။အနေကစားကာထာတော်ကိုရွတ်ဆိုပါနာယူပါထူးခြားစွာအကျိုးရှိလာပါမယ်။30ရက်နေ့မှာပေါ်ပေါက်တဲ့ခွင့်ရည်တွေကိုလက်တွေ့သုံးချပြီးတော့အစဉ်မြင်သောဘဝအနေထားနဲ့တည်လမ်းပွင့်ခြင်းတို့ကိုဖန်တီးရယူနိုင်ပါတယ်။တနင်္လာနေ့သောကြံနေ့
สนิทในมือดูเรื่องการจูบไปเลยแต่เนี่ยหนุ่ยเนี่ยปวดทุเรียนมือดูมีอาจารย์เส้นเอาเสียเพี้ยไหมแต่เลี้ยงงานกันเนี่ยจูบไปเลยอันนี้ยังพยายามมีก็ยังนกต้องไปหรอกลูกเสียกิสามีสามีไหนเนี่ยอันนี้ยังไปจูบเลยทุกคนยังไม่พยายามไปดูเนี่ยสาวมาก็ต้องกันเนี่ยปวดทุนละบ้างไหมเชื่อใจไหมเองานี่มือดูอาลองมิงลาบ้าง นั่นเท่านั้นเสร็จตรงกูเนี่ยสัปดาห์มาแล้วนั่นเสร็จเนี่ยนี่อันนี้ต้องเสียเนี่ยตัวด้วยกันละมาชาวบ้านกูเนี่ยเลวไปเยอะไหมแค่แค่อันนั้นกูจะรอไหนไหมวิจิกิสาสองยันเสียไปไหมคิกิสาเสียไปไหมเปลี่ยนเนี่ยเสร็จตัวนี้เนี่ยเปลี่ยนเนี่ยเสร็จสามีไหมเสียนี่ตัวนี้เนี่ยอยู่สามตัวเลยก็ซะกูรู้เช่นเดียวกันจะสิ่งเดียวเสียตัวรู้เอาไหม พี่ที่มีเจเนียเจ้าเนี่ยก็เลยดีสั้นๆนี่บอกแอปพลิเคชันกูต้องพิมพ์ไปหรอไม่มีอะไรอยู่เนี่ยกูเรียนกูจะดูด้วยแล้วมีเลยด้วยจมูกยาสีหอมโจ้ซาเปียทานเลยถ้าเจ้าสั้นๆนี่บอกแอปพลิเคชันกูยังจีซ่าต้องใช้เนี่ยเจ้าจึงจะไปนะสั้นๆนี่ยันเนี่ยยาสีบีตอนนี้ดูแต่ตัวกันพอไหมนั่นสั้นๆยันเนี่ย วิจัยกิจสัตว์ลงงานกิจสัตว์สามีมุสลิมเป็นไหมก็สิ่งนี้เนี่ยพี่เด็ดด้วยปัจจัยสัญญามีมีเด็ดลงงานนี่ก็แล้วไงมานั่นสิ่งนี้เนี่ยมาสามีที่มีอาชีพเด็ดเช่นชิมันเจ้ามีเจเนี่ยเพราะว่าเดินลำพูนเจเนี่ยก็จะไหมนั่นสิ่งงานเนี่ยมาอย่างใจกันเนี่ยเสียบีรัวไหมสิบประมาณหรือประมาณเพียงไหมนั่นสิ่งชาวเนี่ยอย่างเสียบีรัวกันเนี่ย แต่ลำพูนเจนจูบเจนนี่สิบนั่นสักคนเย็นนี่มาอุดิเจียบยามีโลกันเจียก็ต้องจูเซกุยาสิเมนั่นสักเช้าเย็นนี่มาวิจิลลาลาบะอุสัตนาพิมพ์ยมเมนั่นสักกูเย็นนี่ยามยามเมทับิเมปัจจัยสัญญามีมีเดลลาบินีพิเตต้องจานีเนลลาบินีเนตัยเตตัวนิกซาตินเจนิกซากาตาโตยุสุเจนิสังเวสิมพิเม ต้องเรียนนี่มาหรอเราต้องการจะเล่นเอาเมื่อมือเรียนใช่ไหมแต่เนี่ยเรื่องนี้ต้องจานี่สิ่งนี้มือดูเรียนเนี่ยผู้บังคับเราจะลงงานนี่จูบไปเลยแต่เนี่ยล่ะนี่จะทำเรื่องนี้มือดูมีอาจารย์เส้นเอาเสียเพี้ยไหมนี่คงกูคณะจูบไปเลยผิวยังเสียงมีกูยังดูกูต้องไปลูกศิษย์กิสามีสาวเยสิ่งเพี้ยไหนมาเลย การทำการจะมาเนี่ยทุจริตกันหรอนั่นเสร็จชาวเย็นนี้เซปเทมเบอร์ยังกูไหนอันนี้กูไหนงาเซตตรงด้วยแต่นั่นติดดินเนี่ยค่ะสั้นเสียมุ่งเดชมาไปสั่งจุ้ยซีที่เซโกอ่ะมวยนั่นจะเป็นพิบิลูเนสสองเลยปะทุจริตก็กางยังกันเนี่ยแล้วพูดจะมีอะไรพิจารณาบ้างไหมเชื่อใจไหมบอดหูเนี่ยมวยดูอารมณ์มิงลาบ้า นั่นเท่านั้นเสร็จตรงกูเนี่ยสัปดาห์นั้นเสร็จเนี่ยการเนี่ยต้องเสร็จตัวด้วยมาเพราะว่ายี่เวจเนี่ยลูลาเจตีอามีฮ์สามีนายจีนชิเมย์ยานเนี่ยชิบิลวามีตุลาบ้านจังกูยี่เวจเจตีน้องนี่จันจันนายเนี่ยสีมันท่านนั้นเนี่ยเลือดกว่าไหมแต่ใครก็น้องเสร็จเนี่ยชิบิมาเพราะว่าเจริญพ่อไหม ลูกมีก็จะจูบไหมอายาวิทย์ใจทั้งบ้านเนี่ยใจสั่นๆมือเปื่อยไหมวิจิกิสาพยศสมุสาวยมุสิมพีตัวไหมพี่ที่มีเจเนจเจ้าเนี่ยพอละยี่ที่สั่นๆนี่บอกแอปพลิเคชันกูต้องพิมพ์ไปหรอไม่มีอะไรอยู่เนี่ยกูเรียนกูจะดูด้วยแล้วมีเลยด้วยจูบมิวยาสีเอาโจ้ซาเปียทานเลยถ้าเจ้าสั่นๆนี่บอกแอปพลิเคชันกูยังจีซ่าต้องใช้เนี่ยเจ้าจึงจะไป นั่นสิเนี่ยนี่มาเปล่าเลยลูกชายลูกไงเนี่ยกิสานี่ทุจริตไปแล้วไหมนั่นสิตรงเนี่ยนี่ทุกทุกเจ้าเจ้ากางยังกันเนี่ยเจริญพ่อพ่อแม่กูสิเนี่ยเนี่ยพี่เด็ดด้วยปัจจัยสัญญาลูกดำยังสั่งยังไปนั่นสิเลี้ยนี่มายามยามเลยลูกยังดูข้าไปไหมนั่นสิงานยังนี่อะไรทุกเจ้าเรียบเปล่าเลยเนี่ยตัวเต็มหรือใช่ไหมนั่นสิช่วงยังนี่ วิจัยกิจสัตว์ลงงานกิจสัตว์สามีเสียไปไหมนั่นสักคนยังนี่มา
ลานาบากันองศากันกางเงินจูบีจีชิมเนี่ยนั่นเสียชื่อเนี่ยมาโบราณเรื่องคุยดีกูยันเลยยาชีพีรอตัวเด็ดเด่นนั่งยองเด็ดกูพันนี่ไหนเนี่ยนั่นเสียกูยันเนี่ยลาบีนี่เนี่ยต้องจานเนี่ยใจใส่เนี่ยภาษาอีสานยามยามยาต้องเนี่ยพี่เด้อเนี่ยก็สังกัดอารมณ์กูยุ่งชีน่าอยู่ชีพี่บ้าต้องเสียเนี่ยมาโร ทุกเจ้าต้องการมีมามุ่งเนี่ยตัวเต็มเนี่ยสาระยามะไม่กังสุ่ยกังท้องกูยาชิมะจ้าท่าประเดี๋ยวเนี่ยบูดูเนี่ยสิ่งนี้เนี่ยไม่ดูเรื่องกังจูบีเลยแต่เนี่ยก็ดูแต่เนี่ยละไม่ดูมีอาจารย์เส้นนั่งเสียพี่เมย์เนี่ยคงกูกันนั่นเนี่ยทุกจูบีไปเลยแล้วลาบ้าอุตส่าห์ตั้งนานเนี่ยการกังเจนี่ก็ยาบูด้วยอ่ะพี่ว่าเส้นมีกูยังดูกูต้องสวยพี่บ้า สาวยามเมกิสาโรนั่นเสียช่วงนี้เซปเทมเบอร์ย่ากูไหนเนี่ยกูไหนอาเซตโตมินีตอดเวมาไปสั่งไอ้ฮันต์คูเรมาแต่ท่านั้นสาวยามตะคุกุเวเซกุกุเทปีโรอันนี้จะเนี่ยมันเดียนไอ้บ้าทุกเจ้าสาวเวจีกาวเนี่ยนี่สิลามแต่นาทีที่เนี่ยก็สั่งสิเนี่ยโมโนบ้าเจสุเทมัน